తప్పు హాయ్, దిస్ ఇస్ HarishMaddala. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మనం అత్తిలి అయితే చూసేద్దాం పదండి. లాస్ట్ 10 days నుంచి వాన అయితే గట్టిగా కురుస్తుంది. ఒక 10 minutes పడుతుంది, ఒక 1 hour గ్యాప్ వస్తుంది, మళ్ళీ ఒక 10 minutes పడుతుంది. చాలా జరగ వచ్చేస్తుంది బయటికి వెళ్ళాలంటే. కానీ ఒక విషయం చెప్పుకోవాలి ఏంటంటే, రైన్ వచ్చినప్పుడు మాత్రం గోదావరి రోడ్స్ చాలా బ్యూటిఫుల్గా తయారవుతాయి. ఒక్కొక్కసారి కెనాల్స్ కూడా అయిపోతాయి. చూడండి, మా ఊరు వాన వస్తే గోదావరి అయిపోతుంది. కెనాల్స్ అన్నానండి సరదాగా అనుకోకండి. మీరు దారిలో చూస్తూ ఉండండి, గోదావరిలో ఈదుకుంటా అన్నా సరే బండి నడుపుకోవాల్సి వస్తుంది. వాటర్ ఉన్నాయి కానీ రోడ్డు కనపట్టలేదు ఏంటి అనుకుంటున్నారా? డైలీ తిరిగే వాళ్ళకి ఎక్కడెక్కడ గోయలు ఉన్నాయో తెలుస్తుంది, కానీ కొత్తగా వచ్చిన వాళ్ళు అయితే గోతులు దొరికేస్తారు. ఈరోజు మన ప్లాన్ ఏంటంటే మన హాస్టల్ వెళ్ళాలి, చిన్న ఫంక్షన్ అటెండ్ అయ్యి రోగాల మనం పాలకొండ నుంచి భీమవరం వెళ్ళే రోడ్లో వీరవాసంలో ఉన్నాం. అండ్ వీరవాసం నుంచి అత్తిలి వెళ్ళాలంటే ఫస్ట్ నవడూరు వెళ్ళాలి. నవడూరు నుంచి బ్రాహ్మణ చెరువు వెళ్ళి అక్కడ టర్నింగ్ తీసుకుని బ్రాహ్మణ చెరువు నుండి అత్తిలి వెళ్ళే రోడ్డుకి కనెక్ట్ అవ్వాలన్నమాట. అత్తిలి వెళ్ళే రోడ్డు అయితే మొన్న వేశారు, చాలా బాగుంటుంది. సో వీడియో లాస్ట్ వరకు తప్పకుండా చూసేయండి. మా ఇంటికి కూడా మొత్తం రోడ్ అంతా పాడవుతుంది. ఇలా సైడ్కి వెళ్తే పాలకొల్లు, ఇలా వెళ్తే నవడూరు, కొంతవాడ, బ్రాహ్మణ చెరువు, ఇది వీరవాసరం సెంటర్. వాన వస్తే అట్మాస్ఫియర్ ఎంత బాగుంటుందో మా ఊరు రోడ్లు అంత చండాలంగా తయారవుతాయి. ఎందుకని అడగండి, అది అందరికీ తెలిసిన విషయమే. ఇంకా దాన్ని ఎలాగో నేను అత్తిలి వెళ్తున్నాను, గోదావరి రోడ్లు అంతా మీకు చూపిస్తాను వాన వస్తే ఎలా ఉంటుంది అనేసి. నార్మల్గా అయితే మెయిన్ రోడ్స్కి అన్ని చోట్ల డ్రైనేజ్ ఉండదు అన్నమాట. సో హెవీ రైన్స్ వస్తే ఇలాగే వాటర్ అటు ఇటు స్టోర్ అయిపోతాయి. అండ్ హెవీ వెహికల్స్ వెళ్ళినప్పుడు రోడ్స్ అన్నీ పాడైపోతూ ఉంటాయి. బట్ ఇక్కడ రోడ్స్ వేసి చాలా ఇయర్స్ అయితే అయిపోయింది, అందుకని చెప్పేసి రోడ్స్ అన్నీ చాలా పాడైపోయినాయి. అలానే చిన్న రోడ్లు కూడా కాదు, ఇవే మెయిన్ రోడ్లు మా ఊరికి. ఇది భీమవరం పాలకొల్లు రోడ్కి అండ్ మాటేరు తణుకు రోడ్డుకి మధ్యలో ఉన్న కనెక్టింగ్ రోడ్ అన్నమాట. అండ్ ఇది నవడూరు మీద నుంచి వెళ్తుంది. ఈ మెయిన్ రోడ్డే ఇలా ఉందంటే ఇంకా చిన్న చిన్న ఊర్లో రోడ్లు ఎలా ఉంటాయో మీ ఊహకే వదిలేస్తున్నా. ఎవరికైనా సరే ఆఫ్ రోడింగ్ ఇష్టమైతే వేరే ఊర్లో వెళ్ళాల్సిన అవసరం కూడా లేదు. మన ఊడూరు రోడ్లో ఒక 2 రౌండ్లు వేయండి, ప్రో అయిపోతారు అంతే. మొత్తం కార్ల వాళ్ళందరూ భయపడిపోతున్నారు. ఎంత పెద్ద గొయ్యలు ఉన్నాయో తెలియదు కదా, మళ్ళీ వీళ్ళందరూ ఉండిపోతే మళ్ళీ బయటికి రాదు. ఇప్పుడు మన పరిస్థితి అంతే, ఇక్కడ ఎంత గొయ్యి ఉందో తెలియదు. వామ్మో, బండి మొత్తం సగం మునిగిపోయింది, ఏం చేయాలో తెలియదు మనకి. అరే ఏందయ్యా ఇది? చాలా అవుతుంది, అది మొత్తం ఇంజిన్ అంతా మునిగిపోయింది. మళ్ళీ కొంచెం ఎదురుకొచ్చాక ఈ రోడ్ కొంచెం హైట్లో ఉంది, సో వాటర్ అంతా అటు ఇటు వెళ్ళిపోయినట్టుంది. ఈ రోడ్ నుంచి బాగానే ఉంటుంది మ్యాక్సిమం. ఆ చిన్న ఏరియా అసలు బాగోదు అనమాట. మనకి ఎక్స్ప్రెస్ పవర్ పెట్రోల్ అయితే ఒకటి భీమవరంలో దొరుకుతుంది, 2 పాలకొల్లు, నెక్స్ట్ వచ్చి వేమవరం. నవడూరు రోడ్లో అయితే వేమవరం బంక్లో తప్ప ఇంకెక్కడ దొరుకుతుంది. సో మీరు ఎక్కడికన్నా పవర్ పెట్రోల్ యూజ్ చేసుకోవాలనుకుంటే వేమవరం బంక్లో అయితే మంచి పెట్రోల్ దొరుకుతుంది.
ఇది డాడీకి మంచిగా క్యాన్ ఉందా? మంచిగా వస్తారుగా. Message from a new world I'd never known. Something about it felt like it'd been waiting my whole life. Is this home? I can hear each sound calling my name, and I feel angels around when I start to sing, and suddenly it feels like heaven's not so far away. Tell me, can you hear the symphony? రెయిన్ పడుతుందని చెప్పేసి వన్ వేలోకి వెళ్ళిపోయాం, కానీ అసలు మీరు మాకు ఎప్పుడు అలా వెళ్తుంది. నేను చేసింది కూడా చాలా తప్పు. I can't help but think that it's meant to be, that I'm finally right where I'm supposed to. ట్రైన్ వస్తుందని ఆగాం, కానీ ఇంకొక 5 minutesలో మనం డెస్టినేషన్ రీచ్ అయిపోతామనగా మళ్ళీ వైన్ స్టార్ట్ అయింది. Let you into the secret. మేము ఇప్పుడు వెళ్ళిన వాళ్ళ ఇంట్లో ఎక్వేరియం అయితే చాలా బాగుంది. ఇందులో 2 టార్టాయిసెస్ కూడా ఉన్నాయి, చూడండి కావాలంటే. అది అక్కడ ఒక టార్టాయిస్ ఉంది, పైన కూడా తిరుగుతుంది, చాలా బాగుంది అసలు. ఇది 3500 4000 అనుకుంటా ఎక్వేరియం. కానీ టార్టాయిసెస్ మాత్రం బయట దొరకపోయాము, కానీ చాలా ముద్దుగా ఉన్నాయి చూడడానికి మాత్రం. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మరియు సబ్స్క్రైబ్ కూడా చేయండి.